ไปเป๋นเจ้าภาพศพยากำนะ ศรัทธาสาธุชนตังหลาย ทุ่มเถิง 2 ทุ่มก็เลยมอบเวลาหื้ออาจ๋ารย์พระมหาสมชาตินะ บ่ได้อู้กั๋นนะ เปิ้นน่ะอู้ข่าวไปตางอันเจียงฮายเวียงป่าเป้าเนาะ ไปจ้วยบำเพ็ญกุศลนะ จ้วยอันครูบาอาจ๋ารย์ในก๋านเครือข่ายคลื่นสีขาวนั่นแหละ ตี้ได้มรณภาพตี้วัดสันมณะนะ ก็ได้อู้ได้จ๋าว่าช่วงทุ่มเถิง 2 ทุ่มออกรายก๋านแตนกำเนิดนะ อ้อ จะใดก็ดี เปื้อบ่เป๋นก๋านเสียเวลาเนาะ ศรัทธาสาธุชนตังหลายเนาะ เฮาตังหลายอยู่ในโลกนี้ เอสะ นะ ปัสสะทิมัง ปัสสะทะ ปัสสะทิมังโลกัง นะ ท่านตังหลาย จงมาดูโลกนี้นะ ตี้วิจิตรตระการตาเหมือนราชรถ คนพาลตี้ข้องอยู่ แต่บัณฑิตหาข้องอยู่ไม่นะ นั่นก็หมายว่าโลกเฮาเนี่ยก็ ถ้าสำหรับคนพาลแล้วก็ถือว่าเป๋นสิ่งตี้น่าหลงใหล แต่บัณฑิตไม่ข้องอยู่นะ โลกนี้ก็มันน่าอยู่เนาะ แต่จะไปหลงเหมือนปลา เหมือนปลาติดเบ็ดนะ โลกเฮานี่มีรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ต่างๆ นี่แหละ มันควรหื้อเฮาชวนหลงใหล ได้ปลื้มอยู่นะ แต่เฮาเป๋นชาวพุทธ เฮาก็ต้องระมัดระวัง อย่าเป๋นแมลงเม่า อย่าเป๋นปลาตี้ไปติดเบ็ดนะ มันมีอยู่ แต่ไม่หลงนะ เฮาก็เว้นนะ เป๋นนักสร้างบารมี นักเดินทางเนาะ ศรัทธาสาธุชนตังหลาย เอาพระธรรมคำสอนของพุทธองค์เป๋นเข็มทิศชีวิตนะ มีเป้าหมาย เฮามีเป้าหมายเนาะ บ่ว่าสร้างบารมี ทานบารมี ศีลบารมี เนกขัมมะบารมี 10 บารมีนี่แหละ ก็เอาถือเป๋นเครื่องมือนะ เป๋นเครื่องมือ เป๋นบันได เป๋นสะพาน ปาระ แปลว่าฝั่งนะ ปารมีก็คุณธรรมตี้ทำหื้อเฮาเถิงฝั่ง คือพระนิพพาน ป๊นตุ๊กข์ ป๊นโศก เหนือทุกข์ เหนือกิเลสตัณหานี่แหละ อาศัยก๋านสร้างบารมีของเฮาเป๋นหลักนะ ดังนั้นในเมื่อเฮาอยู่ในท่ามกลางของโลกอันชวนหลงใหลนะ เหยื่อตี้น่าหลงใหลตี้น่าติด แต่เฮาไม่ติด ก็ด้วยอาศัยระมัดระวัง อินทรีย์สังวร นี่ก็เป๋นหลักนึ่ง อินทรีย์สังวร ในก๋านระมัดระวัง ในก๋านใช้ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่ข้อนึ่งเนาะ ก็เป๋นเครื่องมือนึ่ง เวลาเฮาจะเดินทาง บ่ว่าในก๋างวันก๋างคืน เฮาก็ต้องมีเครื่องไม้เครื่องมือมาในก๋านเดินทางนะ เครื่องไม้เครื่องมือประจ๋ำตั๋วเฮาก็คือนี่แหละ ต๋ากะ หูกะ นะ ทุกส่วนของร่างก๋าย คอยสอดส่องว่า เออ ขณะตี้เฮาเดินทางเนี่ย มันมีทางไปตางใดนะ มีป้ายบอกทาง เข็มทิศนะ มันไปตางใดนะ จี้ไปตางใด หลักกิโลมันบอกเหลือแหมกี่กิโลนะ เฮาก็ต้องใจ๊เป๋นเครื่องมือในก๋านเดินทาง เปื้อหื้อเถิงเป้าหมายเนาะ เฮาตังหลายก็เช่นกั๋น เป้าหมายของเฮานะ หื้อมันป๊นวัฏสงสารเน่อนะ จะเถิงจ๊าเถิงเร็วก็ว่ากั๋นแหมกำนะ บางคนอาจจะขี่รถถีบนะ สมมุติไปกรุงเทพฯ นี่นะ บางคนอาจจะใจ๊เดินก็อาจจะเมินหน่อย ไม่ใช่ว่าไม่เดิน เดินเหมือนกั๋นนะ เหมือนกั๋น เวลาสร้างบารมี บางคนเนี่ยก็ใจ๊ทานบารมี ศีลบารมี ปัญญาบารมี ธรรมดา ธรรมดานะ แต่บางคนนี่เปิ้นก็เร่งเครื่องเนาะ ทานบารมีก็สม่ำเสมอ บางคนมันเมินเตี้ยอีกอะ นี่ก็เดินทางเหมือนกั๋น เดินทางในเรื่องของการสร้างบุญบารมี แต่ก็จะเถิงเป้าหมายจ๊าหน่อยเนาะ เหมือนคนเดินเนี่ย บางคนอาจจะใจ๊รถถีบนะ รถถีบนี่ก็เวกว่าเดินหน่อย บางคนอาจจะใจ๊รถเครื่อง เร็วแหมหน้อย บางคนอาจจะใจ๊รถยนต์ เร็วแหมหน้อย บางคนใจ๊รถเก๋ง ก็เร็วแหมหน้อย บางคนไปตางเครื่องบินมันนะ ก็เร็วแหม อย่างอาตมาภาพไปกรุงเทพฯ เนี่ย ถ้าไปรถยนต์ก็ 8-9 ชั่วโมงเนาะ ถ้าไปเครื่องบินก็ชั่วโมงป๋าย ชั่วโมงหน้อยๆ นี่หันหรือยังว่านักสร้างบารมีจะเถิงเป้าหมายคือพระนิพพานน่ะ บางคนก็สร้างเหมือนกั๋น แต่ค่อยเป๋นค่อยไป ทานบารมีก็แบบเมินๆ เตี้ย ศีลบารมีก็เมินๆ เตี้ย ภาวนาปัญญาบารมีก็เมินๆ เตี้ย ไอ้นะ นี่ก็เถิงฝั่ง จะเถิงทางคือพระนิพพานก็จ๊าหน้อย ศาสนาพุทธก็แล้วแต่ใผมันนะ เนาะ บ่ได้มาบังคับกฎเกณฑ์นะ บ่ได้ยกขึ้นมาเป๋นกฎหมายตี้จะต้องเอาเป๋นเอาต๋าย อักขาตาโร ตถาคตา พระตถาคตเจ้าเป๋นเพียงผู้บอกผู้ชี้ทาง แต่ก๋านจะเดินทางก็แล้วแต่เฮาเป๋นนักเดินทาง นักสร้างบารมีนะ ก็เป๋นก๋ำลังใจ๋เฮาตังหลาย ตังศรัทธาผู้ฟังก็ดี อาตมาผู้อู้ก็ดี ก็ล้วนแล้วแต่อยู่ในโลกนี้อันตรการตา ล้วนแล้วแต่เป๋นนักสร้างบารมี แต่ก๋านสร้างบารมีของเฮานี่ก็แล้วแต่เนาะ บางคนอาจจะเดินก้อยเดินไป บางคนอาจเห็นว่า เออ มันเดินมันจ๊าไป เอาใจ๊รถยนต์นะ มาจะปฏิบัติธรรมกรรมฐานบ่อยๆ นะ บางคนถือศีลเนี่ย นอกจากศีลห้าละ ถืออุโบสถศีลนะ ศีลแปดนะ บางคนอุโบสถศีลแปดเนี่ยเฉพาะศีลใหญ่ บางคนนี่ถือเฉพาะศีลน้อยเนี่ย บางคนเอาตึงศีลใหญ่ศีลน้อย นี่เคร่งมาแหมหน้อย บางคนบ่ใจ้วันศีลอย่างเดียว เอาวันโกนตวยนะ 7 ค่ำ 8 ค่ำ 14 ค่ำ 15 ค่ำ นี่สร้างบารมีนักแหมหน้อย บางคนก็ถือศีลอย่างเดียวนะ วันพระวันศีลนี่นะ ถือศีลนั่นนะ บ่ภาวนานะ ไปวัดก็ถือศีลอย่างเคร่งครัด บ่ได้ภาวนา บางคนภาวนาตวยนี่เหมือนกับใจ๊รถยนต์ละนะ ภาวนาแบบเข้มข้นก็เหมือนกับไปเครื่องบินละนะ นี่กิเลสตัณหาก็ได้ถูกขัดเกลานักหน้อยนะ เป๋นก๋ำลังใจ๋หื้อหมู่เฮาเนาะ ก็ในโลกนี้นะ ตี้ชวนหื้อเฮาเอาวิกฤตมาเป๋นโอกาสนะ โดยข้อจ๋ำกัดของเวลาก็ดี โดยก๋านแก่ก็ดี ก๋านเจ็บก็ดี ก๋านต๋ายก็ดีนะ ก็มีหื้อหันอยู่สม่ำเสมอนะ ได้ยินข่าวตี้ลิเบียเนาะ ตี้เขื่อนเนี่ย หลับอยู่ดีๆ อยู่บ้านอยู่ดีๆ ความต๋ายก็สามารถรุกฆาตนะ ดังสิ้นนะ นี่เขื่อนแตกตี้ลิเบีย ก็สูญหายแหมนะ อู้แล้วก็ โอ้ เป๋นปู๊นอะ 20,000 30,000 อะ ตี้ไหนแหมก็แผ่นดินไหวก็ แผ่นดินไหวโมร็อกโกอย่างเนี้ย เนี่ย ศรัทธาสาธุชนตังหลาย ความต๋ายเกิดขึ้นได้เสมอ อนิมิตตมนัญญาตัง อนิมิตตะก็คือไม่มีเครื่องหมายนะ มนัญญาตัง นี่ รู้ได้ยาก อย่างได้ยินข่าว แต่เจ๊าฉันข้าวตี้กับหลวงป้อเจ้าคณะอำเภอเมือง เปิ้นก็ได้ปรารภ โอ้ ฮู้ข่าวแต่คืนนั้น ท่านหมออธิษฐาน วงศ์ใหญ่เนาะ รอง ผอ. โรงพยาบาลศูนย์ ได้เปิ้นไปร่วมงานศพของหลวงปู่พระราชธรรมาลังการ เกิดอู้หื้อฟัง อู้หลวงป้อฟังว่า เออ ผอ. โรงพยาบาลตังเจียงใหม่ปู๊นนะ ตังศรีจอมตองกะนะ ถ้าจ๋ำบ่ผิดนะ เนี่ย กิ๋นข้าวอยู่ เนี่ย รับประทานอาหารไปงานหยังสักอย่างเนี่ยเนาะ งานเรื่องเกษียณกะหยังได้หมด เนี่ย ก็เข้า ถ้าจะลำเข้าหลอดลมเนาะ นะ บางแห่งบางกระแสก็เรียกว่าแก้นเข้า บางกระแสว่าเข้าไปอุดตี้หลอดลม เป๋นไปได้นะ มันบ่เป๋น บ่เกี่ยวกับว่าเป๋นหมอหรือเป๋นพระ บ่ว่าใจ้ว่าเป๋นเถิงหมอ เป๋น ผอ. เนี่ย จะได้เข้าติดคอ มันเป๋นไปได้ตังนั้น เพราะคนเฮาหมดบุญนะ เป๋นตุ๊เจ้าก็มีสิทธิ์ เข้าลงหลอดลมกานะ เนี่ย มันเป๋นไปได้ตึงนั้นนะ อาตมานี่เวลาไปเตสน์งานศพงานซาก มักเตือนสติตังหลายว่า เฮาตังหลายตี้นั่งผ่อหน้ากั๋นเนี่ยนะ มีสิทธิ์ตึงนั้น อย่าไปกึ๊ดว่า เออ ยังแหมเมิน นี่คนกึ๊ดตี้ประมาท กึ๊ดแบบคนประมาท ต้องกึ๊ดแบบคนไม่ประมาท และจะฉลาดในก๋านใจ๊ชีวิต ความเป๋นความต๋ายเป๋นได้ทุก มีโอกาสเป๋นได้ทุกชั่วโมง ทุกนาที และทุกวันด้วย ต้องเตือนตั๋วเก่าจะอี้ อย่ากึ๊ดว่า โอ้ มันเหมือนรถเนาะ อาตมาได้เปรียบเทียบว่ามันเหมือนรถตี้มันเครื่องยนต์ดีอยู่นะ แต่เฮาบ่ฮู้ว่าน้ำมันตี้มันอยู่ในถังน่ะ มันมีน้อยมีนัก คือบุญของเฮาน่ะ บางคนนี่เหมือนกับน้ำมันตี้ใส่มาน้อยเดียวอะ เครื่องยนต์ใหม่อยู่นี่นะ พอมันน้ำมันไปหมดต๋อนขึ้นลิ่ง มันก็ดับหั้นน่ะ เถิงแม้เครื่องยนต์มันบ่เสียหายหยังนะ มันก็ดับ บางทีน้ำมันหมดต๋อนลงลิ่ง มันก็ดับต๋อนลงลิ่ง น้ำมันหมดตี้โก้ง มันก็ดับตี้โก้ง นี่ น้ำมันหมดต๋อนตี้ อัน มาก่อนไปเข้าบ้าน มันก็ดับ มีสิทธิ์ดับได้ทุกที ขอหื้อน้ำมันมันหมดอะ มันบ่เกี่ยวว่ารถเครื่องดีบ่ดีนะ บางทีเครื่องใหม่เอี่ยมอยู่นะ ก็บ่เป๋นหยัง แต่มันน้ำมันมันหมด คนเฮามีบุญหมดล่ะ บุญหมดต๋อนไหน บางคนบุญหมดต๋อนอาบน้ำ เนี่ย เฮาคงได้ยินเนาะ อาบน้ำอยู่ วูบหัวฟาดพื้นต๋าย เนี่ย วันนี้อู้เรื่องสัจธรรมอย่างนี้หน่อย หน่อยเนาะ บางทีเฮาก็บ่ค่อยนึกนะ เนี่ย ก็ได้นึกเถิงว่าอันหลวงป้อพระครูอนุศาสน์วรธรรมได้ปรารภในวงฉันข้าวแต่เจ๊าว่า เออ เนี่ย ผอ.เปิ้นนั้นไปงานจะเกษียณแล้วนะ ผอ.เป๋นเถิงหมอเอกอะนะ บางคนก็อู้ในแง่ เปิ้นว่า โอ้ เป๋นเถิงหมอจะได้ ยังเข้าขำคอ เป๋นไปได้ตึงนั้นนะ บ่ว่าหมอว่าพระ เป๋นไปได้ เพราะมันบุญหมด บุญหมดปุ๊บก็อย่างว่านะกะ เอาบุญหมดตรงตี้อันไปอาบน้ำ มันก็วูบหั้นนะกะ วูบในห้องน้ำ บางทีวูบก็หัวฟาดพื้นต๋ายก็มี บางทีหัวใจ๋ล้มเหลวต๋ายอยู่ในห้องน้ำก็มี นี่ อันนี้เปิ้น คุณหมอนี่เปิ้นบุญหมดต๋อนตี้กิ๋นข้าวเนาะ นี่ บุญหมดต๋อนตี้กิ๋นข้าว บางคนนี่บุญหมดต๋อนลงบันไดก็มีนะ ลงบันไดอยู่ดีๆ วูบ หัวใจ๋ล้มเหลว หัวฟาดพื้นนะ บางคนบุญหมดต๋อนนอน ตี้เฮาเรียกว่าไหลต๋าย ไหลต๋าย ลวดไหลต๋ายไปยะ หัวใจ๋ล้มเหลว นี่บุญหมดต๋อนนอน นี่ บางคนบุญหมดต๋อนไปทำบุญตี้วัดก็ได้นะ นะ บุญมันหมดตึกหมดอันละ นี่มันหลายกรณีเกิดขึ้นได้เสมอนะ บางคนบุญหมดต๋อนขับรถก็มีนะ เฮาคงจะฮู้จะหันเนาะว่า เออ วูบพ่อง บางคนวูบโดยตี้บ่ได้หลับได้นอน บางคนนี่บ่เกี่ยวนะ มันบุญหมด หัวใจ๋ล้มเหลว ช็อก ต๋อนตี้ก่ำลังขับรถอยู่ นี่อย่าได้ประมาทนะ ศรัทธาสาธุชนตังหลายเนาะ เฮาก็เยียะ หมั่นทำความดี หมั่นทำหน้าตี้ รีบทำหน้าตี้นะ ทำความดี หมั่นสะสมบารมีนะ แล้วแต่เฮาว่าเอาจะบารมีแบบธรรมดา ระดับกลาง หรือเข้มข้น เข้มข้นเนี่ยเขาเรียกว่าปรมัตถบารมี ยอมอุทิศถวายชีวิต เพื่อสร้างบารมี นี่ บางคนสร้างบารมี ปรมัตถบารมีในเรื่องหยัง เนกขัมมะกะ ถือบวช เอาจ๋นต๋าย เนี่ย บวชจ๋นต๋าย นี่ เนี่ย ถือ บางคนก็สัจจะบารมี อธิษฐานบารมี เนาะ อย่างพระโพธิสัตว์ตั้ง 10 ชาติสุดท้าย เฮาคงได้หันนะ ยอมเสียสละชีวิตในเรื่องของบารมีต่างๆ นะ พระเตมีใบ้กา พระเวสสันดรกา นี่ พระมหาชนกกา นี่ นี่ล้วนแล้วแต่เป๋นบุคคลต้นแบบนะ ตี้เฮาตังหลายได้ ฟังเรื่องชาดกนี่นะ เพื่อหื้อเฮาเกิดทิฏฐานุคติ เกิดโน้มจิตโน้มใจ๋ มีแรงบันดาลใจ๋ตี้จะเอาตั๋วละครนะ ในนิทานในชาดกนั้นๆ เอามาเป๋นแบบอย่างในก๋านดำเนินชีวิต มันเป๋นแบบอย่างตี้ดีนะ แบบอย่างในก๋านสร้างบารมี ล้วนแล้วแต่มันเป๋นเรื่องของเพื่อหื้อเฮาลดมานะ ละความร้อน ถอนความเมา เข้าหาศาสนา แสวงหาตี้พึ่งนะ เถิงพระนิพพาน เถิงสุคติเนาะ อันดับแรกก็เถิง ถ้าเฮาบ่ไปเถิงนิพพาน แต่อย่างน้อยก็มีสุคติเป๋นตี้หวัง สถานีแห่งสุคตินี่ก็แล้วแต่เฮานะ เอามนุษย์พื้นฐานก็มนุษย์เป๋นต้นไป ขึ้นไปหน่อยก็เทวดา ขึ้นไปหน่อยก็พระพรหม รูปพรหม อรูปพรหม จ๋นในตี้สุดก็เถิงโลกุตตรภูมินะ เป๋นภูมิของชั้นสูง นี่ บางคนก็ทำทาน บางคนก็รักษาศีลนะ บางคนก็ภาวนา บางคนก็เลือกภาวนาแบบสมถะ บางท่านก็เลือกแบบวิปัสสนากรรมฐาน ก็ได้ทั้งนั้นเนาะ ศรัทธาสาธุชนทั้งหลาย เปิดทางให้เราทั้งนั้น อย่างตี้บอก เฮาจะไปกรุงเทพฯ นั่นนะ เฮาจะเดินก็บ่มีใผว่าเนาะ ก็บ่มีใผว่า บ่ผิดกฎหมาย เฮาจะขี่รถถีบ ใช้จักรยานก็บ่มีใผว่านะ เป้าหมายของเรา แต่เรามีเป้าหมาย จะเถิงจ๊าเถิงเร็ว เฮาก็ยอมรับของมันอย่างนั้น เน่อ เป๋นก๋ำลังใจ๋หื้อศรัทธาสาธุชนทั้งหลาย วันนี้ธรรมะยามแลง พระมหานพดลสุวรรณเมธีนะ วัดบรรพตสถิต ก็บ่ได้ถือคลิปลายตี้บอกบุญกับศรัทธาสาธุชนเนาะ ดังนั้นก็ครูบาอาจ๋ารย์ก็เลยอัน งานยุ่งนะ ก็เลยบ่ได้ลิสต์ไว้ว่ามีงานบุญจะบอกจะกล่าวไหนพ่อง ตี้พอจะฮู้ได้ก็คืองานบุญตี้วัดสันมณะเนาะ ตี้มีพระดีเจ พระเผยแผ่ธรรมทางคลื่นสีขาวของเฮานี่แหละ ได้มรณภาพนะ โดยคอยฟังข่าวครูบาอาจ๋ารย์เน่อ ร่วมบุญร่วมกุศลกั๋นนะ ไป แล้วก็งานบุญงานกุศลตี้หลวงปู่พระราชธรรมาลังการ นี่ก็เป๋นผู้อำนวยการ อดีตผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เป๋นพระมหาเถระ ได้มรณภาพไป ก็ครบ 7 วันนะ ไปตะวาวันซืนเนาะ วันตี้ 18 นะ ทำบุญสัตตมวาร ในวันตี้ 30 ตุลานะ 30 ตุลานี่ก็ได้ถามหลวงพ่อพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองแต่เจ๊าเนาะ ต๋อนเพลนะ ก็ได้แจ้งมาว่า วันตี้ 30 นะ ตุลานะ ก็ทำบุญปัญญาสมวาร 50 วันนะ 50 วัน ดังนั้นเฮาก็ได้ฟังข่าวเนาะ ฟังข่าวคราวตี้จะร่วมทำบุญเป๋นก๋านแสดงความกตัญญูกตเวทีนะ แล้วก็พระมหาสมชาติเนาะ ก็ได้มาอยู่นี่ ได้มาจ้วยวัดบรรพตสถิตนะ วัดวาอารามวัดบรรพตสถิตแห่งนี้ ก็ได้มาจ้วยบูรณะปฏิสังขรณ์นะ กุฏิเสนาสนะต่างๆ วัดบรรพต อาตมาเองยังว่านั่นนะ แทบบ่ได้อยู่วัดอยู่วา ปี๋นี้ก็อาศัยมหาสมชาติเปิ้นได้มาอยู่ตี้กุฏิอดีตเจ้าอาวาสนะ แต่ก่อนนี่มีแต่ปวกอะ พอเปิ้นมาอยู่ได้บูรณะ เพื่อเป๋นตี้ต้อนรับญาติโยมได้มาทำบุญสะดวกสบายนะ แล้วก็ครูบาอาจ๋ารย์มาต่างจังหวัดก็ได้ฮับความสะดวกสบายเวลาได้มาลำปางนะ เปิ้นก่ำลังบูรณะนะ กุฏิสองจั้นเนาะ พระอาจ๋ารย์ก็เลยยกเงอเลยละ ปวกปอกิ๋น บ่าเดี่ยวนี้ได้มุงหลังคาจัดงามละ บ่าเดี่ยวนี้ก็ยกอันหยังก็ชายคาตี้มันต่ำนะ หื้อสูงขึ้น ดังนั้นศรัทธาญาติโยมก็ร่วมทำบุญตวยเปิ้นได้เน่อ เปิ้นออกสถานีวิทยุพระอาจ๋ารย์ ก็บ่ได้โน้ตบัญชีไว้นั่นเนี่ย ก็ฟังอันรายก๋านเปิ้นเต๊อะ แล้วก็เปิ้นก็มาหันอะหยังก็อยากจะจ้วย อยากจะทำบุญตึงนั้น เป๋นสะพานบุญน่ะ วัดบรรพตนี่อะหยังก็เก่าก็เกี้ย พอดีว่าเปิ้นก็ไปหันเก้าอี้ตี้โรงฉันน่ะนะ ตี้อบรม คนมาอบรมนะ บางทีก็คนน้ำหนักนักก็หักเป๋นตั๋ว เป๋นตั๋ว มันกรอบ มันบาง ซื้อไว้เป๋น 10 กว่าปี๋ละ พระมหาสมชาติก็ได้หัน ก็อยากจะมามีส่วนแหมนะ ได้เจิญจวนศรัทธาญาติโยม เป๋นเก้าอี้ตี้ได้ คงจะได้ยินนะเนาะ อันตี้พระมหาสมชาติได้แจ้งไปนะ เป๋นสะพานบุญ ได้แจ้งมาก็จะทำบุญต๋างตานเปตผีนะ ต๋างตานเปตผีวันตี้ 24 นี่นะ ศรัทธาสาธุชนตังหลาย ก็แจ้งความประสงค์ไปเต๊อะ ไปตี้พระมหาสมชาติเนาะ เปิ้นได้มีใจ๋ตี้จะได้มาจ้วยบูรณะปฏิสังขรณ์วัดบรรพตสถิตเนาะ อันนี้ก็เป๋นตี้ยินดีนะ พระอาจ๋ารย์ตี้มีพระมหาสมชาติได้มาจ้วย ปี๋นี้ได้มีก๋ำลังเนาะ ศรัทธาสาธุชนตังหลาย เอานี่ก็เรื่องบุญเรื่องกุศลนะ ตี้ครูบาอาจ๋ารย์ตังหลายเนาะ เฮาชาวคลื่นสีขาวตังหลายก็มีทานบารมีนั่นแหละ เป๋นเรื่องของพระศาสนา บ่ว่ามุมใด แห่งหนตำบลใด คติเหล่านี้มันมีมาแต่เนิ่นเมินมาละ ศรัทธาสาธุชนตังหลาย ตี้เฮา เขาเรียกว่า to share to together นี่นะ คอยเฉลี่ยแบ่งปั๋น เห็นอกเห็นใจ๋ซึ่งกั๋นและกั๋น บ่ได้วัดใผวัดมันน่ะ เฮาเห็นคติตี้เรื่องอันพระธาตุประจ๋ำปี๋เกิดก่อ อันนี้มันเป๋นเรื่องกุศโลบายหื้อศรัทธาสาธุชนเนี่ย เฮาชาวล้านนาของเฮาเนี่ย บ่ได้ทำบุญแบบในวงแคบๆ นะ ทำบุญในวงกว้างๆ เขาเรียกว่าทลายกำแพงแห่งเขตพื้นที่นะ ดังนั้นพระ เขาเรียกว่าเจดีย์ประจ๋ำปี๋เกิดเนี่ย คนล้านนาเฮามีความเจื้อเนาะ นะ ชวด ฉลู นี่ ฉลู อาตมาก็จ๋ำได้ว่าทุกตี้เนี่ย ฉลูนี่ งัวนี่ พระธาตุลำปางหลวง ขานนี่ก็ไปตางเมืองแป้ละ เทาะนี่ไปเมืองน่าน เนาะ ละกานี่ไป อัน ไปเถิงพระธาตุหริภุญชัย ดอยสุเทพนี่ก็ดอยสุเทพ พระธาตุศรีจอมตองเนาะ พระเกศ พระสิงห์เนี่ย หลายตี้นะ แล้วก็เจียงตุง เจียงฮาย เนี่ย หันหรือยังว่าศรัทธาสาธุชนตังหลาย เดี๋ยวก่อนเน่อ อันได้อู้มาจะอี้นะ เสิร์ชดูสักกำ เดี๋ยวก็เสิร์ชกั๋นแล้วกั๋นนะ นี่มันแนวคิดเนาะ อู้เถิงเรื่องแนวคิดกั๋นแล้วกั๋นนะ แนวคิดตี้ทำไมพระธาตุประจ๋ำปี๋เกิดเปิ้นบ่ได้ไปจุกไว้จังหวัดใดจังหวัดนึ่งนะ กระจายไปจังหวัดตางภาคเหนือต๋อนบนของเฮาเนี่ย นะ เนี่ย เฮาหันหรือยัง เจียงฮายก็มี เมืองน่าน เนี่ย ก็มีพระธาตุประจ๋ำปี๋เกิด เจียงใหม่นี่มีหลายพระธาตุหน่อยเนาะ เพราะเจียงใหม่แต่ก่อนนี่เป๋นศูนย์กลางของล้านนา นะ เนี่ย เฮาหันหรือยังว่าคนเกิดปี๋ฉลูเนี่ย ปี๋ฉลูงัวเนี่ย เถิงแม้จะอยู่เจียงฮาย ลำปูน ลำปาง แป้ น่าน พะเยานี่นะ ก็มา จะมาทำบุญ ต้องรอบปี๋เนี่ย ต้องมาหื้อได้ สงกรานต์กา หยังกา ถือโอกาสดีๆ เปื้อไหว้พระธาตุประจ๋ำปี๋เกิด นะ เนี่ย ศรัทธาสาธุชนตังหลาย อย่างอาตมาเนี่ย พระธาตุประจ๋ำปี๋เกิดอยู่ปู๊นโล อยู่พระธาตุหริภุญชัยเนี่ย ได้จังหวะก็แวะละ เนี่ยเนาะ พอแวะปุ๊บเนี่ยก็ เนี่ยก็ได้จ้วยอุปัฏฐากอุปถัมภ์ มีส่วนร่วม บ่ได้เป๋นสมบัติว่า เออ ตี้หั้นเป๋นของชาวลำปูนเน่อ ตี้หั้นหื้อชาวลำปูนกะเปาะได้ดูแลฮักษา ตี้เพ่กับพระธาตุลำปางหลวงก็เฮาบ่ต้องไปทำบุญน่ะ เป๋นของจังหวัดลำปาง บ่ได้กึ๊ดจานั้นน่ะ เฮาตังหลายไปกั๋น เจ้นกั๋น ตึงวันตึงเนี่ย เฮาก็ได้อุปนิสัยจาเอี้ย จากตี้แนวกึ๊ดจากพระธาตุประจ๋ำปี๋เกิด ตี้เฮาบ่ได้ว่ากึ๊ดว่า เออ อันนั้นเป๋นวัดของจังหวัดนั้น เฮาไปกั๋น โดยเฉพาะคลื่นสีขาวนะ มีต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนี่นะ ผอ. วิทยุคลื่นสีขาวเพื่อชาวประชา พร้อมเครือข่ายวิทยุ โอ้ ได้จ้วยเหลือ ได้หันน้ำจิตน้ำใจ๋ ได้หันปฏิปทา ได้หันกิจกรรมเนาะ เดี๋ยวก็ไปตี้เจียงใหม่ เดี๋ยวก็ไปเจียงฮาย เดี๋ยวก็มาลำปาง เดี๋ยวก็ไปพะเยา ปี๋หน้าซ้ำฮ้ายนะ จะไปตางอีสานหื้อหมด นี่ หันก่อ แสวงบุญกั๋น เนี่ย ทำหื้อเฮาได้มีใจ๋กว้างไปด้วยกุศโลบาย ด้วยกิจกรรมเหล่าเนี้ย ศรัทธาสาธุชนตังหลาย ดังนั้นก็มาย้ำซ้ำทวนเนาะ ก็นึกทีไรก็เป๋นตี้ปลาบปลื้มในกิจกรรมของเฮาชาวพุทธตังหลายนะ คลื่นสีขาวเพื่อชาวประชา ยะกะ ไป โอ้ ไปเมืองฝางวันนั้นก่อน บ่ได้นัดหมาย เจอปี้น้องตังลำปางหลายอำเภอก็ไปนะ ไปเจอกั๋นปู๊นน่ะ บ่ได้นัดหมายกั๋นนะ เมืองปาน วังเหนือ แจ้ห่ม โต้ อำเภอเมือง เกาะคา ไปปู๊นน่ะ โอ้ บ่ไปบ่ดาย ไปเอานี่ละ เอาปัจจัย เอาทรัพย์ภายนอกนะ เพื่อเป๋นเครื่องมือสะสมทรัพย์ภายในนะ ทรัพย์ภายในก็คือศรัทธานี่แหละนะ ศรัทธา หิริ โอตตัปปะนะ จาคะ ปัญญานะ พหุสัจจะเนี่ย นี่ ตึงวันนี้เฮา ศีลพวกเนี่ย ล้วนแต่เป๋นทรัพย์ภายในตึงนั้นตี้เฮาสะสม ศรัทธาสาธุชนตังหลายเนาะ ก็เป๋นสิ่งตี้ดีงามนะ ตี้เฮาตังหลายได้สะสมกั๋นมา ได้ทำกิจกรรมกั๋นมา ด้วยความเสียสละเน่อ ดังนั้นก็จะไปกั๋วบุญนะ จะไปกั๋วบุญนะ เดี๋ยวก็ เอ๊ะ พระอาจ๋ารย์รูปนั้นก็บอกบุญหื้อมาต๋ามก๋ำลังศรัทธานะ เหมือนกับนางวิสาขาเนาะ เอาเป๋นสายนี่ก็เอาวิสาขา อนาถปิณฑิกะเศรษฐีนี่แหละ เป๋นนั้น เป๋นไอดอล อนาถปิณฑิกะเศรษฐีนี่ จื้อว่า ขึ้นจื้อว่าอนาถปิณฑิกะ อนาถแปลว่าคนอนาถา ปิณฑิกะก้อนข้าวนะ ผู้มีก้อนข้าวเพื่อคนอนาถา เพื่อคนยากคนจน ทำโรงทานตึงวันนะ นี่เปิ้นยังทำตึงวันเนาะ นางวิสาขาทำหื้อนะ นี่สร้างวัดก็ อนาถปิณฑิกะเศรษฐีก็สร้างวัดพระเชตวัน นางวิสาขาก็สร้างวัดบุพาราม บุพารามนะ นี่เป๋นนั้นมหาอุบาสก มหาอุบาสิกา เป๋นแบบอย่าง นี่ เถิงแม้บ่ได้บวชก็อาศัยกิจก๋านตี้มีทรัพย์ภายนอก แล้วหนุนเสริมให้เกิดทรัพย์ภายใน ช่วยเหลือกิจก๋านพระศาสนา หนุนเสริมงานของพระพุทธองค์นะ หนุนเสริมงานของพุทธองค์ให้ขยายตัว เผยแผ่มั่นคงจนถึงเราทุกวันนี้ นี่เขาเรียกว่าพุทธบริษัทสี่ เฮาตังหลายก็เช่นกั๋นเนาะ ศรัทธาสาธุชนตังหลาย ส่งเสริมพระดี ส่งเสริมพระที่ทำงาน ส่งเสริมพระที่มีความเสียสละเนาะ เฮาก็เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นนั่นน่ะ พระเวลาเปิ้นทำงานก็เหมือนกับต่อลมหายใจ๋ให้กับพระพุทธศาสนานะ เอาพระธรรมคำสอนมา ก็ต่อลมหายใจ๋ให้กับพระพุทธศาสนา ได้สร้างศาสนสถาน ก็เป๋น เพื่อหื้อเป๋นตี้ประกอบบุญกุศลนะ แล้วก็นอกจากนั้น ทางอ้อมก็เป๋นทุน ต้นทุนทางสังคมนะ ตี้เฮาได้เสียสละทรัพย์สิน สร้างวัดสร้างวานี่นะ ล้วนแล้วแต่เป๋นศูนย์รวมศิลปกรรม จิตรกรรม ประติมากรรมจั้นสูงตึงนั้นนะ ของตี้มีค่า ดีงามงดงาม สล่าดีๆ ตึงนั้นมาสร้างวัดสร้างวา นี่ ศรัทธาสาธุชนตังหลาย แต่ว่าก็นี่หั้นนะ ยูเนสโกก็ได้ยกย่องเมืองศรีเทพ จังหวัดเพชรบูรณ์ ให้เป๋นมรดกโลกแห่งตี้สี่ของประเทศไทย นี่ก็ด้วยหยัง นี่ พุทธบริษัทสี่ เริ่มตั้งแต่ภิกษุนั่นแหละนะ ภิกษุณี อุบาสก อุบาสิกา ตลอดเถิงอุบาสกก็ตั้งแต่เจ้าฟ้าเจ้าแผ่นดินนะ พอเลื่อมใสพระศาสนา สร้างสิ่งตี้เป๋นมรดกเนี่ย ก๋ายเป๋นว่าวันข้างหน้าดังทั่วโลกแล้วเนี่ย ศรัทธาสาธุชน อยุธยา สุโขทัยเนาะ แล้วก็บ้านเชียง เป๋นมรดกโลกนะ แล้วก็นี่แหละ เพชรบูรณ์นี่แหละ นี่ ศรัทธาสาธุชนตังหลาย มรดกโลกตางวัฒนธรรมนะ วัฒนธรรม เฮาหันหรือยังว่าตี้คนโบร่ำโบราณในยุคนั้นนะ ได้เสียสละกั๋น ทั้งๆ ตี้แต่ก่อนเปิ้นบ่ใจ้มีทรัพย์เนี่ย แต่มีศรัทธาประสาทะ ได้เกี่ยวกับพระศาสนาฮินดูกา นี่ ตี้เปิ้นเจื้อในสมัยนั้น หรือแม้กระทั่งศาสนาพุทธ ทำหื้อมีคุณค่านะ อู้เถิงว่าศตวรรษตี้ 6 ตี้ 7 ก็ โอ้ เกือบ 2,000 ปี๋นะ 2,500 บาดเดี๋ยวนี้ 2,500 600 เนาะ พ.ศ. 600 เนี่ย เกือบ 2,000 ปี๋ในยุคนั้น ยุคทวาราวดี ก็คือหลังจากพระเจ้าอโศกมหาราชนะ ได้อุปัฏฐากอุปถัมภ์สังคายนาพระไตรปิฎกแล้ว ครั้งตี้สามเรียบร้อย ประมาณ 300 ปี๋เนาะ หลังพุทธกาลนะ กว่าจะเดินทางมาเถิงเมืองไทยเพ่ก็เนี่ย เริ่มก่อตั๋วมานะ เริ่มก่อตั๋ว เริ่มมั่นคง จ๋นเกิด 600 กว่าปี๋ รุ่งเรือง รุ่งเรืองนะ ทำหื้อศาสนาพุทธรุ่งเรือง แล้วก็เกิดก๋านสร้างก๋านแป๋งประติมากรรม แล้วเกิดสิ่งมูลค่า แล้วก็สิ่งตี้ชาวพุทธตังหลาย หรือชาวฮินดูตังหลายได้สร้าง ก๋ายเป๋นมรดก ต่อไปนี่ต่างประเทศจะมาแอ่วนะ มีมูลค่ามหาศาล นี่หันหรือยัง ศรัทธาสาธุชนตังหลาย เฮาตังหลายนะ อย่าไปกั๋วบุญเน่อ สิ่งตี้เฮาเป๋นพลังมดสร้างแป๋งกั๋นเนี่ย เอ้า นอกจากเฮาได้ใจ๊ประโยชน์ในปัจจุบันแล้ว อนาคตไปหน้าไปแน่หยัง สิ่งตี้เฮาสร้างเฮาแป๋งไว้ นี่มันหนีไปไหนอะ มันก๋ายเป๋นสิ่งตี้มีมูลค่าต่ออนุชนรุ่นหลัง เป๋นก๋ำลังใจ๋หื้อหมู่เฮาทุกท่านนะ ตี้ได้เสียสละกั๋นในก๋านสร้างทานบารมี ศีลบารมี ปัญญาบารมีเนาะ เอ้า ก็พักเสียงสักหน้อยนะ วันนี้เดี๋ยวก็ฟังเพลงสักเพลงเนาะ หมู่บ้านศีลห้า ตะกี้ท่านปอดาวได้ส่งไลน์มาว่า พระอาจารย์วันตี้ 26 ว่างไหม ถ้าพระอาจารย์ว่าง นายอำเภอท่านจะนัดประชุมขับเคลื่อนหมู่บ้านศีลห้าทุกหมู่บ้าน นี่ โอ้ นายอำเภอหญิงคนนี้นะ เอาแต๊เรื่องก็เรื่องคุณธรรมจริยธรรม เนี่ย วันตี้ 22 นี่ก็ธรรมสัญจรนะ ทุกวันพระ ปาข้าราชการเข้าวัดฟังธรรม วันนี้นี่จะมุ่งไปทุกชุมชนให้เป๋นหมู่บ้านศีลธรรม สร้างความปรองดองสมานฉันท์นะ เพราะวันนั้นเนี่ยก็เป๋นตี้กล่าวเถิงว่าวัดบ้านดอนแก้วนะ ตำบลล่องเคาะนะ ก็ได้เป๋นหมู่บ้านศีลห้าตี้คณะกรรมการมาตรวจแล้วก็ เปิ้นได้ยกย่องว่าเพชรเม็ดงามของจังหวัดลำปาง มาอยู่ตี้นี่เองนะ บ้านดอนแก้ว เปิ้นขับเคลื่อนเรื่องศีลข้อห้านี่แหละ เรื่องงดเหล้าในงานศพในงานต่างๆ นี่นะ เปิ้นเอาเป๋นธรรมนูญประจ๋ำตำบลนะ คณะกรรมการหนเหนือก็ทึ่งเนาะ นายอำเภอก็เห็นว่าตำบลล่องเคาะเนี่ยทำได้ดีแล้ว ก็อยากจะมาขยายไปสู่ทุกตำบล นี่ก็บอกกล่าวเล่าขานเนาะ ผู้นำตี้ได้ตระหนักเถิงศีลธรรม ได้ตระหนักเถิงเราเนี่ย เหมือนพระเจ้าอโศกมหาราชอะเนาะ โอ้ ถ้าบ่มีพระเจ้าอโศก ศาสนาพุทธอาจจะบ่เถิงประเทศไทยก็ได้ นี่หันหรือยังว่า พอพระเจ้าอโศกส่งพระธรรมทูตเก้าสายนะ ไปเถิงปู๊นน่ะ ไปเถิงอิรักอิหร่านปู๊นน่ะ สายตังเพก็มาเถิงเนี่ย สุวรรณภูมิ แต่ก่อนในสุวรรณภูมิเนี่ยบ่ได้เจาะจงว่า เออ มันเป๋นประเทศอย่างแต๊เนาะ แต่มันกิ๋นกว้างนะ สุวรรณภูมิเนี่ยอาจจะไทยกา พม่ากา มันอาณาจักรพวกเนี่ย มันบ่ได้มีแนวเขตนะ แต่ว่าหลักฐานต่างๆ ตี้สุภาษิตกา หยังกา ศิลปะกา ก็พอชี้ให้เห็นว่าอยู่ในนี้แหละ ตี้แถวนครปฐมนะ เป๋นศูนย์กลางนะ ทำหื้อขยายไปสมัยนั้นนะ อาจจะเลยเถิงเพ สุวรรณภูมิ อันหยังก็ศรีเทพนี่นะ เนี่ยก็เป๋นไปได้เถิงนั้นเนาะ สุวรรณภูมิกิ๋นพื้นที่กว้างขวาง เนี่ยก็ทำหื้อเฮาได้เห็นว่าผู้นำนะ พอได้เห็นธรรมะปุ๊บ มันก็จะขยายนะ สิ่งตี้สุดยอดนะ ในสมัยของตังอันเขมร ตังลาวก็เหมือนกั๋นนะ ใช่ สมัยเขมรเนี่ย พระชัยวรมันที่ 7 เนี่ย โอ้ สิ่งก่อสร้างตี้ยิ่งใหญ่มากเลย เพราะเนี่ยได้เลื่อมใสศรัทธาในพระพุทธศาสนา เมืองจีนก็เหมือนกั๋นนะ กษัตริย์บางองค์ตี้เปิ้นเลื่อมใสในพุทธศาสนา ก็ทำหื้อพระพุทธศาสนารุ่งเรืองเนาะ อันนี้ก็ได้กล่าวเถิงท่านนายอำเภอวังเหนือเนาะ นายอำเภอผู้หญิงนะ นางวณิชดา ชัยสิริ นี่ก็ได้ขับเคลื่อนพระศาสนานี่ เอาอันได้ส่งเสริมได้เห็นความสำคัญ ในวันตี้ 26 เนี่ยก็จะเรียกทั้งเจ้าอาวาส เจ้าคณะตำบลนะ คณะสงฆ์อะ พร้อมกับป้อกำนัน ป้อหลวงบ้าน ทุกภาคส่วนไปประชุมตี้ว่าก๋านอำเภอวังเหนือ นี่ก็อนุโมทนาเป๋นอย่างยิ่ง อ่ะ ศรัทธาสาธุชนเนาะ มาฟังเพลงธรรมะแหมสักเพลงนะ เพลงหยังดี เอาเพลงอาจารย์สลานี่แหละ หมู่บ้านศีลห้านี่แหละ อ่ะ คั่นรายก๋าน ตาเวรมณี อทินนาทานาเวรมณี กาเมมุสาสุราเม ศีลคือข้อห้าม ธรรมคือข้อให้ พุทธองค์ตรัสไว้ ชี้ทางใจให้ภาคเพียร เบญจศีล เบญจธรรม ท่องจำ สมัยเราเป็นนักเรียน ธรรมะไม่เคยแปรเปลี่ยน แต่เรายังจำได้ไหม มาทวงคำมั่นหมู่บ้านศีลห้า คือเป็นพันธะ ชาวพุทธทุกคนทั่วไทย สำนักพุทธขับเคลื่อนธรรม จุดเทียนสว่างที่กลางหัวใจ สังคมจะร่มเย็นได้ ศีลธรรมในใจต้องมี เบญจศีลว่ายังไง ไหนลองท่องมา ข้อหนึ่ง ห้ามฆ่าสัตว์ ข้อสอง ห้ามลักทรัพย์ ข้อสาม ห้ามประพฤติผิดในกาม ข้อสี่ ห้ามพูดเท็จ ข้อห้า ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อหนึ่ง เมตตากรุณา ข้อสอง สัมมาอาชีพ ข้อสาม กามสังวร ข้อสี่ ต้องมีสัจจะ ข้อห้า สติสัมปชัญญะ ศีลห้า ความสุขใจ๋ วอนปี้น้องไทย ช่วยกั๋นใส่ใจ๋จริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทมโจมตี๋ใจ๋เฮาทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ๋ เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ข้อ ก็ปอก่อนเพลงนะ ยาว เดี๋ยวท้ายรายก๋านเนี่ย อันนี้แหมบ่นะ ตะกี้ไปเซาะมาละ เรื่องอันคติ คติตี้อันกุศโลบาย ตี้มีพระธาตุประจ๋ำปี๋เกิด ก็คือเฮาได้ทูแชร์ ทูเกเธอร์นี่นะ ร่วมสร้าง ร่วมส่งเสริมต่อลมหายใจ๋พระศาสนา บ่ทิ้งเป๋นภาระหื้อใผคนใดคนนึ่งนะ ร่วมแรงร่วมใจ๋กั๋นนะ ทั้งจังหวัด บ่ใจ้จังหวัดใผจังหวัดมันเนาะ ดูว่าปี๋ชวดนี่ พระธาตุศรีจอมทองนะ เจียงใหม่ ฉลูนี่พระธาตุลำปางหลวง ขานเสือนี่ก็ อันพระธาตุจ่อแฮแป่ เทาะกระต่ายนี่ พระธาตุแจ้แห้ง มะหลงนี่ วัดพระสิงห์ เจียงใหม่ มะเสง วัด นี่ มะเสงนี่ เจียงใหม่กะ พุทธคยา มะเมีย ชเวดากอง พม่า มะแม พระธาตุดอยสุเทพ วอก นครพนม ละกา พระหริภุญชัย นะ จ๋อ พระธาตุอินทร์แขวน กุน พระธาตุดอยตุง เจียงฮาย นี่หันหรือยัง ศรัทธาสาธุชนตังหลาย เนาะ ก็ เฮาหันว่า ปุ้น ไปตางอีสานตวยนะ ไปตางพม่าตวย จุฬามณีก็มีนะ จุฬามณีพระเกศ มาวัดเกศเนาะ เกศจุฬามณีเจียงใหม่ นะ ก็มัน ในเมื่อมันอยู่ จุฬามณีอยู่สวรรค์ เฮาไปบ่ได้ เปิ้นก็จะจำลองพระเกศแก้วจุฬามณี วัดเกศเจียงใหม่เนาะ ศรัทธาสาธุชน แต่คติพวกเนี้ย บ่าเดี่ยวก็ตางภาคกลางเปิ้นก็เอาคติของล้านนาของเฮาเนี่ยนะ ตี้จริงๆ แล้วเป๋นกุศโลบายนะ หื้อเฮาตังหลายได้จ้วยกั๋นอุปัฏฐากอุปถัมภ์พระศาสนา ร่วมแรงร่วมใจ๋กั๋นนะ บ่ได้คำนึงเถิงชาติพันธุ์ บ่ได้คำนึงเถิงประเทศด้วยซ้ำไปนะ เนาะ เฮาไปเถิงพม่าปู้นเนี่ย ไปเถิงอินเดียปู้นเนี่ย พุทธคยา พุทธคยา นะ ตี้อินเดีย นะ แต่อันบางคนบ่ได้ไปก็พุทธคยาเจียงใหม่ก็ได้ เนาะ บ่าเดี่ยวพุทธคยาตี้ลำปางก็มีนะ วัดจองคำ นะ อำเภอหงาว เอี้ยกะ เฮาสามารถไป มีพุทธคยาตี้ไหน ประจ๋ำปี๋เกิดของเฮาก็คือปี๋มะเสงเนาะ พุทธคยาอยู่ตี้ไหน เฮาก็สามารถไปทำบุญได้ ไปสนับสนุนได้ ส่งเสริมได้ เอ๊ะกะ เนาะ ศรัทธาสาธุชนตังหลาย เอ๊ะ จะได้มีพะเยา เพราะพะเยานี่แต่ก่อนเปิ้นขึ้นกับอันเจียงฮายเนาะ แต่พะเยานะ แต่ก่อนเป๋นเมืองเนี่ย เป๋นเมืองขึ้นกับเจียงฮาย คติพวกนี้เปิ้นก็เลยเอาเจียงฮายดอยตุง ดอยตุง นะ ศรัทธาสาธุชนตังหลาย เอาละ วันนี้ก็คงจะโทรมาเนี่ยเนาะ บ่ได้บอกเบอร์โทรนะ หน้อยเดียวนะ เวลา เดี๋ยวก็จะเดินทางไปร่วมเป๋นเจ้าภาพงานศพนะ แล้วก็นำญาติโยมไป แล้วก็อาตมาเป๋นองค์เตสน์ ไปหื้อก๋ำลังจิตก๋ำลังใจ๋ครอบครัวตี้เปิ้นได้สูญเสียอาจ๋ารย์นะ สมศรีเนาะ ตี้เป๋นอุบาสิกา ได้เป๋นก๋ำลังหลายวัดหลายวานะ ได้สอนศาสนาวันอาทิตย์ แล้วก็ตังๆ ตี้โรงเรียนอัสสัมชัญนี่เป๋นโรงเรียนตี้บริบทเป๋นคริสต์นะ แต่ก็อาจ๋ารย์กลุ่มเนี่ยได้ผลักดัน ได้ แต่ก่อนอาจ๋ารย์อิทธิ์นะ อาจ๋ารย์ยุพา อาจ๋ารย์อิทธิ์เนี่ย อาจ๋ารย์สมศรีเนี่ย เป๋นกลุ่มตี้ ว่าง่ายๆ ว่า เถิงแม้จะไปสอนโรงเรียนคริสต์ ก็จะเป๋นก๋ำลังสำคัญนะ อาจ๋ารย์มหาอภิบาลนี่อยู่แม่ทะ แต่บ่าเดี่ยวคนเก่าคนแก่เปิ้นก็ได้ล่ำลาออก แต่ก็บ่ได้ทิ้งนะ เจริญพร นมัสการเจ้าอาจ๋ารย์ ตังใดก่อนี่ ฮะ ตังใดก่อ รายงาน ยายพรร่องบัวแดงนี่ ฮะ ยายพรร่องบัวแดง อ๋อ ฟัง 104 104 นี่ เจ้าหญิงอะ ชัด ชัดก่อแหละ เจ้า ชัดจะดีอะ เปิดฟังเขาว่าฝนก็ตก ฟ้าก็ฮ้อง ฟ้าแอบด้วยเนี่ย โอ้ ฟ้าจับแล้วเนี่ย ก็มีอุปสรรคเป๋นธรรมดาเนาะ ถ้าเปิดตะกี้เนี่ย โอ้ เป๋นหยัง อนุโมทนาตี้ได้ฟังเตสน์ฟังธรรมเน่อ จ้า เจริญพรนะโยมแม่ เจริญพรเน่อ รักษาสุขภาพ จ้า รักษาสุขภาพเน่อ เด้อ ก่อน สบายดีเนาะ สบายดี เจริญพรนะ เนี่ยก็เคยไปลำปางนี่ล่ะ มีผู้ใหญ่ ฮะ จ๋าอยู่ลำปางวะเนี่ย มาได้ มาได้ เน่อ ดอนแก้วบ่ค่อยมาแล้วนะ อ๋อ ดอนแก้วนะ อ๋อ ดอนแก้วนี่ไปบ่ได้เลยนะ กะ กะ วัดศรีเจ้าอะ วัดดอนแก้วอะ วัดของพ่อกฐินอะ วัดอันนะ ปางหลวงอะ ไปมาคุยกับหลานแล้วไปช่วยหลานนะคะ เดี๋ยววันหลังมาวัดบรรพตเน่อ จ้า เดี๋ยวเมืองงาว เมืองงาว โอ้ บ่าเดี่ยวเมืองงาวเปิ้น โอ้ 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 บ่าเดี่ยวนี่อันวัดจองคำนี่น่าแอ่วขนาดอะ ก็คือมีสี่ต๋ำบลเลยล่ะ ตี้ประสูติ ตรัสรู้ ปรินิพพาน เปิ้นนั้นคล้ายๆ เปิ้นนั้น เปิ้น อ๋อ ถ้ำผาไท คนเมืองงาวนี่มาอยู่ร่องบัวแดงนี่แหละ อ๋อ ร่องบัวแดง วัดดังกะ วัดร่องบัวแดง เน่อ แม่เน่อ แค่นี้ก่อนนะ สายเข้าแหมเมาะ เจ้า อ้าว เจริญพร เดี๋ยวโทรมาใหม่เนาะ เจ้า วันหลังโทรมาใหม่ เจริญพร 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 สาเจ้า แม่ จ๋ำได้ก่อแน่ จ๋ำเสียงได้ จ๋ำจื้อบ่ได้ จ๋ำไม่ได้ แม่น้อยบ้าน แม่น้อยท่าโทกล่ะ อำเภอเมืองลำปางเจ้า โอ้ สาธุ เจริญพร เดี๋ยววันว่างๆ ก็มาแอ่ววัดบรรพตเน่อ ก็ข้าอาจจะไปอยู่นะท่านเอ้ย ได้ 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 วันตี้ 24 นี่อยู่ อยู่แหละ อยู่ วันนั้นแม่ก็ไปอันรดน้ำหลวงปู่เหรอ ได้ อ้าว เจริญพรนะ จะหมดเวลาแล้วนี่ แม่เป๋นก๋ำลังใจ๋เน่อ เจริญพร เจริญพร อ้าว แหมสักสายนึ่งเน่อ แหมสักสาย เจริญพรนะแม่ เจริญพร เจริญพร ไหว้สา ฉันเจ้า แม่เฮิงอยู่เน่อ วังเหนือล่ะ เจ้า จ๋ำได้ก่อ แม่หยังนี่ เปิ้นน่ะ แม่เรือน ต้องทำเป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี